สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของอาจารย์สมหมายนะครับ มื้อนี้เพิ่นให้ตำรามาแล้วด่วนๆ เพิ่นว่ามื้อนี้จัดชุดเต็มเลยนะครับ ล็อกเบิดสู่ทางสำหรับเลขลาว มื้อนี้เพิ่นว่ามั่นใจ ลองไปติดตามกันเลยครับ ผม เอา มื้อนี้ตามตำราอาจารย์เนาะ ครับผม ครับผม เป็นไงอาจารย์ ตำราคือเฮ็ดเฮาคักแท้ โอ้ย เลขล็อก อัน หมอรวยเลขล็อก ล็อก ล็อกโพด ล็อกโพดเนาะ โอ้ย ตาย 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 เลขลาวมันหากิน จังก็ยังว่ามื้อวันจันทร์นี่อย่าฟ้าวใจฮ้อน อย่าฟ้าว เอฟซี ใจเย็นๆ อย่าฟ้าวไปแฮง อาจารย์ก็เตือนอยู่ดอก วันจันทร์ มันเป็นเลขสังเกตการณ์ ครับ โอ้ เฮ็ด ช่วงนี้เฮ็ดดูเนาะอาจารย์เนาะ เลขแปลกๆ เฮ็ดดูเนาะช่วงนี้ เออ เลข หา มื้อแลงนี่บ่รอดดอก มื้อแลงนี่ เพราะว่ามันแผนมันอาจจะสายศูนย์ยาวก็ได้ หรือว่าสิมาล็อกก็ได้ มันมีสองประเด็น ครับ อาจารย์สังเกตเลขแล้ว มันมา 0303 แนวนี้ มันจะเฮ็ด มื้อแลงก็สิลบอีก มันสิลบคือ 22 บ่อาจารย์ 2 เดียวพอตัว บ่เพิ่นก็สิแบบเก่าอยู่บ่จัก มื้อแลงนี่ อาจจะเบิ้ลกับ 0 อีกก็ได้ ครับ อาจารย์เฮ็ดครอบคลุมไปเบิดแล้วล่ะ ครับ อ๋อ ดักทางเอาเนาะอาจารย์ เฮ็ดกาวดักทางเอาเนาะอาจารย์เนาะ ดักทาง รัดกุมไปเบิดนะ เออ อัดแปวอัดกองมันแล้ว เออ คันแม่นหว่านแหก็จิกตีนทั่วเบิดแล้วล่ะ ครับผม รอเบิ่งอาจารย์ โอ้ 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 มันเป็นลาว เบิดคำสิเว้าเลย หมอรวยบ่ขึ้น ไล่บ่ออกเลย โอ้ ใจเย็นๆ อาจารย์ว่าวันจันทร์นี่ใจเย็นๆ มันสิมาแผนใด อาจารย์สังเกตอยู่ เออ อาจารย์สังเกตมันทิศทางของมันเดินอยู่ ครับผม เลขมันบ่งามดอกเลขลาว แต่มันสิหาแผนล็อกแผน ออกตัวเดียวโลดนะ ออกเบิ้ล ออกตองออกมาโลด ครับผม จะให้เอฟซีใจเย็นๆ นะ อาจารย์สังเกตอยู่ ครับผม เทวดาก็เอาบ่อยู่ดอก ผีสางนางไม้ก็เอาบ่อยู่ดอก มันแผนล็อกมัน โอ้ย เพิ่นก็ยังว่าคุณยาย ผีคุณยายว่า โอ้ย ซั่นน่ะ ไปกินมากก็ว่าบ่ได้ดอก สิเป็นแนวนี้เลย คุณยายเราบอกคักเนาะ ผีคุณยายนะ มื้อนี้บ่รอดดอก บ่รอดดอก เพราะว่าเลขอาจารย์เฮ็ดแต่เมื่อคืนนี่ ครับผม เออ เลขออกปุ๊บ อาจารย์คำนวณตัดแล้วตัดอีกอยู่ เบิ่งแล้วเบิ่งอีกอยู่ ครับ เบิ่งแผนมันอยู่ เพิ่นว่าบ่รอดดอกมื้อนี้ 02 มื้อนี้กับ 04 มื้อนี้เสร็จคักๆ วิ่งหยังครับอาจารย์มื้อนี้ เนี่ย วิ่ง 0 กับ 4 เด้อ 0 กับ 4 นะอาจารย์เนาะ 02 06 จับคู่ 02 06 0 40 50 88 77 66 เนาะอาจารย์เนาะ มีบางตัวได้อาจารย์เน้นตัวใดครับ ครับผม บ่มั่นใจเลยจ้ะ เออ มีผู้ฝันผู้เพิ่นเด็ดๆ บ่ คันมีก็ให้เอฟซียกเข้าแม่โลด มีอาจารย์ผู้ลังกาล่ะครับ ตรงกันอยู่ 02 เออ โอ้ คุณยายก็มีตัวไหน คุณยายก็มีตัวละครับ โอ้ย บ่ให้เอฟซีมื้อแลงก็ถล่มเลย เออ คุณยายมี 02 อยู่เด้ เออ อาจารย์เล็งเป้าไว้ 02 นี่ เล็งเป้าไว้แล้วว่าให้คั่นโลด 02 04 นี่ 05 นี่ให้คั่นเลยมื้อแลงว่า ครับ เด่นๆ สามคู่นี่ หมอรวยวงกลมเลย 02 ครับ 40 50 นี่เอาให้แม่หักเลือดโลด นี่บอกเมียฝรั่งจัดเลยมื้อแลงนี่ เบิ้ลนี่มักตัวใดอาจารย์เบิ้ล เบิ้ลนี่ 77 กับ 88 เด้อ มักเนาะอาจารย์เนาะ เออ มัก มัก มันสิรอดเคียงก็ 66 นั่นแหละครับ มันสิต่ำมา นี่ ร่อง ร่องเนาะอาจารย์เนาะ เออ แต่ว่าอาจารย์ชอบที่สุดก็คือ 88 กับ 77 นี่ล่ะ ครับ เพราะว่ามันสาย มัน 33 มันเฮ็ดบ่ได้เมื่อคืนนี่ มันสิเอา 3300 มันเฮ็ดบ่ได้ มันได้แต่ 0303 นะ ครับผม มันต้องมาสายสูงคัก เหมือนแนวแรกนี่ 77 88 นี่ล่ะ แถว 66 นี่ล่ะ ตามตึงคัก ครับผม เออ ถ้ามาเบิ้ลนี่ตามเซ็ตแม่ ผู้ใดสายเบิ้ลก็บ่ให้ป๋ามื้อแลงนี่ ถ้าเลขมาเบิ้ลนี่ ถ้าสายศูนย์นี่ก็เซ็ตเอากะลากไป 02 04 05 นี่หมอรวยเอ้ย อาจารย์เฮ็ดไว้แล้ว 06 เนาะอาจารย์เนาะ เออ คุ้มไว้เบิด 06 ก็มี 06 ก็อย่าลืม 09 เด้อพี่น้องเอ้ย เออ พี่น้องสังเกตเอาเนาะ ครับผม ครับ แต่ก็เอาถ้าเลขอันคุณยายชีปะขาวตรงกับเลขผม ยามใดมันมีแต่ออกทุกเที่ยวเนาะหมอรวย ส่วนใหญ่ออกดีเด้ออาจารย์ ให้ส่วนใหญ่ออกศูนย์นั่น 07 เพราะต่ำกัน โอ้ย ออก 07 ตรงๆ เลยของผมก็ดี ครับ บางสองสามอาทิตย์ก่อนหั่นเนาะ ครับผม ให้เอฟซีสังเกตเอาโลด เลขอาจารย์สมหมาย ถ้าไปตรงกับเลขแม่พรน่ะ ก็สังเกตคักๆ โลด เรื่องการนี้เนาะอาจารย์เนาะ ว่าขึ้นกับ 04 แม่พรก็ได้ ออก 03 เนาะ โอ้ย 34 40 แต่ว่าจังได๋บ่รอด มื้อแลงหมอรวยคิดว่ามันสำนักมันมาตรงกันนะ ปกติโลกจะบ่ตรงกัน ผมคำนวณออกมา ครับผม ถ้ามันตรงกันนี่แม่นโลดนะ เฮ็ดได้เฮโลด ครับ หมอรวยทวนเด้อครับเด้อ ครับผม ทวนนะครับอาจารย์ วิ่ง 0 กับ 4 นะครับเนาะ บนล่าง ครับ ครับ จับ 02 06 นะครับ 040 แล้วก็ 50 นะครับอาจารย์ ครับ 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 เบิ้ลนี่ 88 77 66 55 44 11 22 06 ระวัง 09 แน่เนาะอาจารย์เนาะ หมอรวยก็เฮ็ดไว้แน่ เฮ็ด 09 ไว้แน่ ครับ แต่ว่าก็เพิ่นเน้นมาคือ 02 กับ 04 นะครับ ครับ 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 เออ ผมสิเฮ็ด 09 ดอกอาจารย์ ผมเขียนเอาดอก เออ หมอรวยเขียนไว้ก็ได้ เขียนใส่เนาะ ไว้ก็ได้ เขียนใกล้ อาจารย์ เดี๋ยวน้อยๆ จนตัวน้อยๆ พอเห็นรูปน้อยๆ อาจารย์เนาะ ครับ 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 แต่ก็มันก็บ่หนีกันดอกอาจารย์ 06 กับ 09 หลังที่อาจารย์ แต่ก็ 09 06 เออ ครับ แม่น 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 ความหมอรวยอยู่ หลายรอบแล้วนะอาจารย์ ครับ เมียฝรั่งเห็นเองไว้ 9 กับ 6 เพิ่นนำโลดเด้ของอาจารย์ โอ้ย เพิ่นบ่อยากบอกดอก อย่าเห็นเด้ออาจารย์ 29 26 มาคักบัดนี้ มักกว่าแนวอื่น ครับ ครับ 29 กับ 26 นี่เราบ่ต้องบอกเรา ถ้ามีเราซื้อฮานอยก่อนลัดโลด โอ้ นับว่าฮานอยเลยเด้ออาจารย์ เออ เรานำสองสามน้อยโลด เราตัวเดียวโลด ครับผม ถ้าอาจารย์คำนวณออกมา มันเป็นเลขโชคเรา ครับ แม่นนี่ดอกอาจารย์ ผมก็เห็นประจำอยู่ เรา เพิ่นเลข มีโชค เอ้ย มีโชคโลด อาจารย์มาเลย 26 29 แล้วเนี่ย ครับ อาจารย์ว่า 29 เพิ่นเก่า เพิ่นเก่าเอง เราปีนเอาเอง เราถือตัวเดียวเลย ถ้าอาจารย์คำนวณ มี 26 กับ 29 นี่ เราซื้อตัวเดียวซ้ำ เราบ่ซื้อตัวอื่น ครับ แล้วสิปีนเอาปั๊บโลด ถือบ่ให้ก็ปีนเอาแม่อาจารย์นะเก่านะ เอาฟังอาจารย์นะ ช่วงนี้เลขเก้ามันก็เดินฝืดอยู่ดอกหมอรวย ฝืด ฝืด อาจารย์ ฝืด ฝืดอีหลีอาจารย์ ช่วงนี้เก้าฝืดครับ มันสิไปเลขต่ำๆ เลขบ่งาม เลข 0 เลข 2 ไปจังซั่น ครับ ผมว่าก็ร้อยเบิ้ลเหมือนกันนะอาจารย์ เออ ก็ร้อยเบิ้ล แต่ว่าเฮาคอยสังเกตไป อาทิตย์นี้ใจเย็นๆ ให้เอฟซีใจเย็นสังเกตไปนำ สังเกตไปนำเนาะอาจารย์เนาะ เลขลาว ย่อมๆ กัน ไล่บอกเลยมันขึ้น เบิดผมไปเลยอาจารย์ โอ้ย สนุก พอแท้เลย เอา ขอโชคหมานเนาะอาจารย์เด้อครับ มื้อนี้เอฟซีก็ได้ ครับ เฮงนำกันครับอาจารย์ครับ สวัสดีครับ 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 สวัสดี